พี่น้องจะไปเอาอ้อยมา ทุ่มแล้วบ่ทันได้เซาอยู่พี่น้อง มึงดู พุ้น เต็นท์ก็มีอย่างดีพี่น้อง ข้างบ้านเพิ่นเอามาให้ค่ะ จะมันดีให้ พุ้นนะ อ้าว ขอบคุณเด้อค่ะ ผู้ใดสั่งน้ำอ้อยตาบุญไปกิน อันนี้ก็พอมีกำลังใจได้เด้เนาะ มีคนสั่ง ก็เป็นมันๆ อยู่เด้ คันมีคนสั่งก็ได้ ตั้งแต่ไปตัดอ้อยมาพี่น้อง บ่ทันได้เซาเมื่อยจักเทื่ออยู่ พากันเหลาซอยกัน เหลาแล้วก็พากันมาอิ้ว แต่กี้เฮ็ดเทิงๆ ค่ะ แต่กี้โอนบ่ไหวค่ะ เพราะว่าน้ำหวานถืกกระเบื้องถูยาก เดี๋ยวลงเฮ็ดทางใต้ค่ะพี่น้อง ตั้งแต่เอาอ้อยมาบ่ทันได้เซาเมื่อยอยู่ มีคนสั่งมาก็ดีใจ พี่น้องก็มีแฮงอยู่เด้ แนวเฮ็ดแล้วบ่มีคนสั่งมานี่ก็สินั่งอยู่แล้ว เหลืออีกอยู่ ซั่นใส่กะต่าไว้ค่ะ ไปล้างแล้วก็ซั่นใส่ต่าไว้ เฮาลอง เฮาปอกเปลือกแล้วก็ไปล้างค่ะพี่น้อง ล้างกะมันมา มันสะเด็ดน้ำแล้วก็มาอิ้วค่ะ ทุ่มกว่าแล้ว บ่ทันได้เซาเมื่อยจักเทื่ออยู่ อิ้วนี่สิง่ายอยู่ อิ้ว แต่ว่าเฮาหลอมมันปอกเปลือกนี่ โอ้ ซั่วสิได้เนาะ แต่ว่าก็คุ้มค่าอยู่ดอกพี่น้อง เฮ็ดบัดใดก็เบิดบัดนั้น โอ้ย จะแม่นดี มันก็ยังว่าพอมีแฮงเฮ็ดต่ออยู่เนาะค่ะเนาะ อันที่หลันที่หลัน แต่ว่าเฮาสิอิ้วเอาเนาะ โอ้ บ่แล้วง่ายดอก ทุกคนอิ้วเนาะ เอามือเฮ็ดนี่ ได้ใช้ไฟฟ้าคือเก่านี่ บ่เห็นเพิ่นเฮ็ดจักเทื่อพี่น้อง เฮาก็เห็นนี่ล่ะ แต่ขวดอันน้ำเด้ว่าก็บ่ซื้อกินจักเทื่อ จักมันเป็นจั่งใด เฮาก็เห็นนี่ล่ะ บ่เคยซื้อกินจักเทื่อเนาะ แต่ว่ารู้อยู่ว่าเป็นน้ำอ้อยรีด รีดน้ำอ้อยเนาะ แต่ว่าบ่เคยซื้อกินจักเทื่อ ได้ยินแต่เพิ่นเฮ็ด เพิ่นว่ารีดน้ำอ้อย ระวังมือเด้อเฒ่าเอ้ย ระวังแต่เพิ่นว่าเฮ็ดรีดน้ำอ้อย น้ำอ้อยเนาะ เพื่อสิมาเป็นน้ำอ้อยเฮากิน โอ้ย ยากอยู่พี่น้อง ยากอยู่ ชั่วสิเฮามาปอกเปลือกออกเนาะ ได้ว่าเข้าใจว่าเพิ่นบ่ได้ปอกเปลือกนี่ทีแรก เพิ่นเอามาเบิ่งสิหมอลำยัดใส่ ยัดใส่ว่าซั่น ความคิดเพิ่นว่า บ่ได้แท้ เพิ่นเอาปอกเปลือกจนว่าขาวพุ้นล่ะพี่น้องพุ้นน่ะ ปอกเปลือกแล้วเฮาก็ไปล้างน้ำอีกให้มันสะเด็ดน้ำ เฮาจั่งค่อยได้ค่อยมารีดพุ้นน่ะ คนรีดจนว่าทุ่มกว่าแล้ว อันนี้แล้วจั่งไปเฮ็ดแนวกิน กินยามใดก็ได้ดอก อยู่เฮือนเฮาดอก เทิงค่าพี่น้อง พ่อมึงระวังมือเด้อ เอาลำน้อยใส่ก่อน ตัวลำน้อยใส่ก่อน เออ เอาลำน้อยใส่ มันออกบ่ล่ะ อิ้วสองเทื่อเด้อพี่น้องนี่ อิ้วอีกรอบหนึ่ง แล้วก็อิ้วอีกรอบหนึ่ง แต่ว่ารอบสุดท้ายก็บ่หลายปานใดดอก ได้อยู่ตาหนึ่งได้อยู่ 10 เหลืออีกอยู่ 10 กว่าลำนี่ล่ะพี่น้อง เฮ็ดแล้วก็มันแล้วโลด ตัดมาแล้วก็พากันมานั่งเหลาอยู่หน้าบ้าน หลอม หลอม หลอมออก เหลาแล้วก็พากันใส่ตาไปล้าง ไปล้าง ไปล้างก็มาสะเด็ด สะเด็ดแล้วก็มาอิ่ว บัดทีนี้ โอ้ หลายขั้นตอนอยู่พี่น้อง หลายขั้นตอน มันออกมาเลยพี่น้อง ระวังมือเด้อเฒ่าเด้อ ระวังมือเด้อ คุณน่ะ โอ้ย ก็ยังหลายเติบอยู่ อีกโดนเติบอยู่ดอก เบิ่งซั่นคือสิแล้ว อิ่วบาดที่สอง อิ่วบาดที่สองสิออกแล่นหน่อยๆ เห็นบ่ มันบ่ ที่แรกนี่ โอ้ย น้ำพากๆๆๆ เลยที่แรกนี่ ออกว่าซั่น เอาลำน้อยมาใส่นำซะ โอ้ ลำบักใหญ่ โอ้ คุณน่ะ คุณน่ะ มึงเด้อ คุณ อุ้ย แปรปานข้อยเสียบพี่น้อง นี่มันสิบดอะไรดีครับ เอ้ย โอ้ย โอ้ย ต้องหาความระวังเด้อ ปิดบาดสองนี่พี่น้องนี่ บาดสองออกมาแล้ว ข้อยแค่รีบเนาะ ข้อยเว้าดี ขอบคุณทุกๆ การรับชมค่ะ ตื่นพร้อมอยู่พี่น้อง